পাহাড়ি রাস্তার ভিউ। DJ ZIM, ZIM. Girl, you know you got me gone. Nearly got me gone, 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 gone. Boy, you know you got me gone. फलक तक चल साथ मेरे, फलक तक चल साथ चल, फलक तक चल साथ मेरे, फलक तक चल चल चल। ये बादल की चादर, ये तारों के आंचल में छुप जा। ঘাটগাঁও, এই ঘাটগাঁও জায়গাটা অনেক বড় তো। फलक तक चल साथ मेरे, फलक तक चल चल चल। चल वो चौबारे ढूंढे जिनमें चाहत की बूंदे, सच कर दे सपनों को सभी। পরিবেশটা কিন্তু দারুণ। বৃষ্টি আসবে মনে হচ্ছে। हम नहीं जानते ऐसा करते हैं क्यों, हम नहीं जानते। बंद गलियों से छुप छुप के हम गुजरने लगे, सारी दुनिया से रह रह कर झूमने हम लगे। हाय ये क्या करने लगे। রাস্তাটা কোন দিক দিয়ে? আশেপাশে বাম দিকে দিয়ে কি কইলা রে মুসু? হ্যাঁ 49 কিলোমিটার কইলা 49 কিলোমিটার। মুসু কি কইলা? পাহাড়। এই শোটাকে যাবনি মুসু? এটা দেখেছিস উপরে যে সেটা, এটা কি মন্দির নাকি সেটা?
মুসু কি কয় রে? চিড়ি ফিরে উঠে গেল। Wow, the view is so beautiful. সুন্দর view. সেই পাহাড়টা যাবি কি সামনের পাহাড়টায়? ও বিউটিফুল। সেরা মানে সেরা। এখানে হিল অ্যাসিস্ট কন্ট্রোল কাজ করে বলো। হ্যাঁ হিল অ্যাসিস্ট কন্ট্রোল। अरे हाथ बार नहीं याद रखना कभी अलविदा ना कहना, कभी अलविदा ना कहना, कभी अलविदा ना कहना, कभी अलविदा ना कहना। গাছগুলাতে গেছিস তো? रोते हंसते বা মুসু ফোন করিয়ে बस यूं ही तुम गुनगुनाते रहना, कभी अलविदा ना कहना, कभी अलविदा ना कहना, कभी अलविदा ना कहना, এটা রে कभी अलविदा ना कहना। জান্নাত তকদিমে জান্নাত। আবার এটা দিয়ে ব্যাক করতে হবে। আরে কেদারনাথ मानस केदारनाथ देखिए इन्हीं बहारों के आंचल में थक के सो जाएंगे, দেখো ম্যাম মারো এখানে আমি ক্লিয়ার করছি। এখানে আসলে বলি कहीं खो जाएंगे इन्हीं बहारों के आंचल में थक के सो जाएंगे, सपनों को पलकों पे जाते रहना, कभी अलविदा ना कहना, কোথায়? कभी अलविदा ना ডান দিকে। कहना, कभी अलविदा ना कहना, कभी अलविदा ना कहना। চালু হয়েছে না রাখতে ঠিক আছে। ওই ওই সর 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 মুসু সর সর। কিউন যাও হ্যাঁ কেউ জল নাই যে ঝর্ণাটা হয়ে যাবে। নাম কি যে In 300 meters, turn right. তো এখানে কাছাকাছি একটা ঝর্ণা আছে, তো সেটা দেখার জন্য আমরা যাচ্ছি। নাম হচ্ছে সানঘাগরা। দেখা যাক কোথায়, কিন্তু
তো চলেছি খুঁজে আর পাচ্ছি Take the next right, then make a U-turn. Continue for 1.5 kilometers. কে দাঁড়িয়েছে না না ঠিক আছে যাচ্ছি সানো ঘাগরা না ইনি ये अरे तो आज रोलर ये রুলার की ना लाइनर से की করে লাইনার আর পিস্টন তার পাঞ্চারি জায়গা আমন করি চাকা পাঞ্চারি আছে চলেছি আমরা জঙ্গলের পথে চলতেই আছি এখন বাজে ভোর 6টা দেখা যাক কটায় পৌঁছতে পারি আমরা আমাদের গন্তব্যস্থলে একটু উঠাও মোবাইল দেখতে হচ্ছে এটা কোথায় যে চলে যাচ্ছি কিছু বুঝতে পারছি না ये ब्रिज साला কোথায় নিয়ে আসছে In 200 meters, turn right. গুরুনাথ তো কোন দিক দিয়ে Take the next right. আর এইখানের বলছে ডান দিকে এই ডান দিকে রাস্তা কোথায় এইটাতে নি সেই ভালো রাস্তা নিয়ে আবার উঠাবো In 400 meters, turn না left. এটা শেষ হয়ে যাবে এই রাস্তা বেশি দূর নেই হ্যাঁ এই রাস্তাটা বেশি দূর নেই চলে যায় পাথর খাদাড়ের রাস্তা এই ঝর্ণার কোনো ইয়েই নেই এই তো পাচ্ছেন আর কি থ্যাঙ্কস টু গুগল ম্যাপস রাস্তা আছে বেশি দেখা এই ইয়ে গুগল ম্যাপ কি বলছে আর দেখুন ম্যাপ এইখানে শেষ এই তো আর একটু গিয়ে সেখানে শেষ আর এই রাস্তা নেই কোনো এই জানি যা বিশাল গাড়টা ওই সেখানে টাওয়ার দেখাচ্ছে একটা দেখছিস ऐसा इस साल पूरा बोला ही বিশাল ভাববে পুরা মানুষের মতো জানো তো না তবে ওয়েস্ট বেঙ্গলের লোকের মতো ব্যথা না এইখানে বলে এই সালা তুই তো সব রকমের কথা তার বলি থেকে বেশি উড়িষ্যা এই আগো বাটর আগো চলখানো ডাম্পার ঢুকো ডান যায় কি বা রাজ্য থেকে দিদিকে এরকম বদলানো এটা ঠিক না আমি দেখেছি উড়িষ্যার লোকরা মানে মানের উপর বিশেষ করে যে ভালো করে বলে দেয় যে এইদিকে সেদিকে যাবে যে সেখানে পেয়ে যাবে। কিন্তু মানুষের মতন না মানুষও হারা নিয়েছে তো আমরা ভুল রাস্তায় চলে এসেছি আবার ফিরে যাচ্ছি সেই দিকে সানো ঘাগরা কাটিয়ে পাকা তোর আসিয়ালা বাঘ রে কত কাঁঠাল কাটবো উঠদা আবার বমিনি সুডিছে দেখি লাগাইছে জঙ্গল ক্রুইজ In 200 meters, turn left onto National Highway 49.
the next left onto National Highway 49. ও মনে তো ওটারও সোজা যাই করে বাম দিকে রাস্তা আছে, সেটা অনেকটা যাইতে হবে। Continue on National Highway 49 for 1.5 kilometers. সামনে বড় গাড়িটা গেছে। আরে কি রে বাবা সানঘাগরা পার্ক আছে এই ওরা এবারে ঠিক রাস্তা হয় না, তোরা ভুলভাল সার ছড়ে দিয়েছিস। তুই তো নিজে যেটা মারতে বললি আমাকে। আমি বললাম সানঘাগরা সেখানে দেখ আছে। এইখানে দেখবে বোর্ড একটা লাগানো আছে বাম দিকে। হ্যাঁ হ্যাঁ বুঝেছি, এবার এইখানে পার্ক আছে সানঘাগ। 500 meters, you will arrive at your destination. এই মোড়টার সামনে বাম দিকে। হ্যাঁ হ্যাঁ You've arrived. এইখানে কোথায়? এইটাও নি এইটাই তো তাহলে প্রথম তো দেখেছিলাম যে এইটা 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 এইটা। তো অবশেষে আমরা সানঘাগরা পৌঁছলাম। ঝর্ণাটা কি ভিতরে আছে নাকি? হেঁটে যেতে হবে। আবার স্টপ টপ লেখা আছে কি? দেখি কি এটা তো বোটিং। এটা তো বোটিং এর জন্য। ভিতরে তো বাড়ি যায়। তো এসে গেছি সানঘাগরাতে, এবার টিকিটটা কেটে নিই আর সানঘাগরা পুরো ভিডিওটা পরের ভিডিওতে দেখাবো।